মামু দুইটার মা আর কে নেই জানি মুই দুতি সজানি গো মুই তো গো মামু দুইটার মা শুন বাবা এলা শুন গো শুনা কহুছে মরনা শুন বাবা এলা শুন গো শুনা কহুছে মরনা सुनो सधीरे सत्य जुगरे नाम मर हेला इंद আর জগতে দয়া সুবর্ণ সীতা গো শ্রীরাম গো আশীর্বাদ আর শুনো সধীরে সত্য যুগরে নাম মর হেলা ইন্দ আর জগতে দয়া সুবর্ণ সীতা গো শ্রীরাম গো আশীর্বাদ মুই তো কহি দেলি সায়ে সাই মাগো মাগো আগা উলগিটে হচ্ছে কি কি আইছো একলা আইছো মুই সবে আইতিবা বলি মুনুরু চা কাহি গলে গা বল চার চারা খিয়া হচ্ছে একলা আইছো হ্যাঁ এ মাজো তা মাগো গুটা বজারে কেনতা ব্যাপার করছুম পচরা মোর পসরা মুই ধরছিছি হেলা তাকন আগ বিকি গিরি উড়ি আইছি যে তো বনাড়া টিকে যো মামু গো মুই তো কহি দেলি সায়ে সায়ে মুই তো কহি দেলি সায়ে সায়ে সিলবা বেলা শুন গো শুনা কহুছে মরনা সিলবা বেলা শুন গো শুনা কহুছে মরনা মামু সত্য গলা ত্রেতা গলা তারপরে কেন যুগ আবা পিলে আসলা দ্বাপর যুগ নে কা হেতে ফের করে হাতে লাগনা মাগো দেব নেই দেব কে দেবা তুমি কহ নে নে ইনা মোর কি আছে কহ কানি দে মিঠো সটো সন্তা কইলো বলে ওয়ে গমিকা 36 গুড়িয়ান কাজে মুই 36 গুড়িয়ান জানমি গাই আগা উলগিটে হচ্ছে ই টঙ্কা কুড়ে টাকা করব ফিরে নেব ঘর কইটা মাগো আগাও আদে নি দুকুমনা হচ্ছে বলা নেইছো দুকুমনা হচ্ছে দেখলু হ্যাঁ তা নাই রে কাল মা তোতে মগাই দিনি ইটা ফল মুনুষ্টে করিছু মাগো পাঁচ লুকা কথা পকাছ জানিছু জানা গো আই ভাত ভুতি খাইছে বেলবড়া গে সুইসি যে নি উঠে 3 দিন তো হাই হাই হেতা নাই কাথি লাগি কইছে মা জানিছু হেতা কো লাগি ন খালি কথা কইছে আগ দ্বাপর যুগে সমান ভাগে নাম মরলা দুতি কা আর কলি যুগরে সবার ঘরে গয়ে নাম মরলা ললিতা আর দ্বাপর যুগে সমান ভাগে নাম মরলা দুতি কা আর কলি যুগরে সবার ঘরে গয়ে নাম মরলা ললিতা মিত চালিয়া সে যায় যায় মিত চালিয়া সে মোলা রে ই কানুয়া লাগি বাট भी नहीं चली पालू गो तो दा है ता नहीं मामू काथी लागी मुई चला हो जा जल्दी करसे जानिछु तुई जानिछु मैं होचे छुआ पिलार मा हेले छुआ पिलार मा हेले का करबो हमर मनुष्टा घुडा मदुआ दिने जदी मत पांडी के पी पुआ देला कारखाना में सिगुली करी हे मनुष्य 3 दिन तो घरर मुंह नहीं देखे हती लागी मुई जाही गले बी दपड़ पपड़ ही घर के आए हती लगे की पिंड धरी छ गो अत्यंत मामू गो आगो उग्र से न मूर्खा ज्ञान अनेक छात्र को पढ़ी আর যদি পাবন রুদা দিয়াইন লেখিলে পদ গুজরি উগ্রে সেন মূর্খা জ্ঞান অনেক ছাত্রকু পড়ি আর যদি পাবন রুদা দিয়াইন লেখিলে পদ গুজরি আম্ব গহনা তাঙ্কর গাঁ আম্ব গহনা তাঙ্কর গাঁ सिनबा बायला सुन गो सुना कहू छै मरना सिनबा बायला सुन गो सुना कहू छै मरना
মতে কে দামর না গা পচরানো তমকু বি কথা রে পচরাবি বছে মুগে মতে কেন পয়রাবো না গে ডরিছি নে করবি এরা প্লাই কে তা ডরছে দেখো কোকা क्या करना सी संसार देखनु आ तुरे देखबा किसी नहीं रे मां आहा ई बितरा कहीं नहीं जागो कोनो कहे आदि तर আমাকে ঝাড় মুড়িয়া করি তোকা 17000 দেনি আর বিতরা কানি छे फटला कंता देखनु से যে হেতা নেই হে দেখো কি উড়ি বতে দুটি বেড়াই তো বুঝি হে ডাক্তার আমি মোর ছাতি লাগানো যতই আউছি तुम्हें नहीं सरकार নেই যাবার পিলা कंता से पड़े छो হেতা ডাক শুনি চিল্লা চিল্লা জ্বালা জ্বালা মিত লাগলা আর সুরিয়া নগরতে ইমারু চাবি দিলি গাম ধন মালিক এমতে কে ডাকুছে মে বড় লুকে সতরে ডর দেখি যাই চল বলতে আ দেখা গেল আঙ্গে পড়িছে মোরা হরিয়া सुनलो का अरे हमारा लगे ध्यान दे बे कार में अपने का लोग के तो सोल्टी में बिना करो ना मोरा नोला को आला ले सुई जे मां को जुमला ठिका ठुकिया नहीं चुका ने बचे 10 पुले निकाल देखता जाके उठे देखा को मते जे सुईला ना मु हला का करबो सुईला को भी भल लागसी ओदा नहीं चार मन के लगा पड़ले ई भीतर जगह नहीं छाड़वा पिता भी बहुत धन्यवाद ना मु ए माइला मुजी आपको लगी पड़े छो मामू को असुरिया नगरते मारू चाबी दिली गाम धन माली मते केडा कुछे मैं हे मते केडा कुछे गो और केडा कुछे दुती दुती बोली तो के ना जीते में की भी सोने और केडा रुछे दुती दुती बोली तो मोटे में लक्ष्य जासु তুই খানা পিনা করছো কি नहीं डांगे जाऊ तुझे हां बाबू धीर टिके लिए लपी वो पासी कांदी करी आ तो धीर पान नहीं पाइबो बरे है छोके काम चाप कोई देबो के तो एक खाए क्या मिजरी जो छे गो मामू को है आ चुपू चुपे पानी बादल ये इधर मते बोले नहीं आगे है था बोल जा मेरा बोल जा ती मते भी जाई दो चुगो जे तोते शांति भली लागे बोलने लगे पिया गो माजी भी बड़ो सुकिन तोते बट्टा दरकार चल मिया होय मां काती लगी पूछे मामू जानी गोड़ ठीक त मां তুই আগে পরে দিলু গো আগে কেতে চাই চাই করুন বিশ্বাস কর তোর মুখা বসি মামু গো